హాయ్ టెక్కీస్. హాయ్ టెకీస్. ఇప్పుడు మీరు చూస్తున్న స్క్రీన్ ల్యాప్టాప్ నాదే. ఈ ల్యాప్టాప్లో నాకు ఈ మధ్య వర్క్ బాగా స్లో అయిపోతుంది. నేను ఈ మధ్య దీనికి విండోస్ 10 ఓఎస్ వేసాను. అండ్ ఈ మధ్య నాకు ఆన్లైన్ వర్క్ చాలా ఎక్కువ అయిపోయింది. నేను ఎప్పుడైతే ఇంటర్నెట్ బ్రౌజింగ్ ఎక్కువ చేస్తున్నానో నాకు పర్ఫార్మెన్స్ చాలా స్లోగా కనబడుతుంది. అండ్ ఆపరేటింగ్ కూడా బాగా స్లో అయిపోయింది. సో నేను దీనికి ర్యామ్ అప్గ్రేడ్ చేసి చూద్దాం అనుకుంటున్నా. ప్రజెంట్ నా సిస్టంలో ఉన్న ర్యామ్ వచ్చేసి దీనికి 4GB ఉంది. నేను దీనికి 8GB అప్గ్రేడ్ చేయాలి అనుకుంటున్నా. సో అది ఎలాగ చేయాలో ఇప్పుడు మనం చూద్దాం ఈ వీడియోలో. టెకీస్, నార్మల్గా మనం ర్యామ్ అప్గ్రేడ్ చేయాలి అన్నా, సిస్టంలో ఏదన్నా మనం మాన్యువల్గా ఫిజికల్గా ఏదన్నా వర్క్ చేయాలి అన్నా మనం మ్యాక్సిమం తీసుకెళ్ళి సర్వీస్ సెంటర్కి తీసుకెళ్తాం. సర్వీస్ సెంటర్డు ఎంతో కొంచెం ఛార్జ్ చేసి మనకు కావాల్సిన రిక్వైర్మెంట్ చేస్తాడు. కానీ టెకీస్, ఇక్కడ మీరు అబ్జర్వ్ చేయాల్సిన విషయం ఏంటంటే ర్యామ్ అప్గ్రేడేషన్కి మనం సర్వీస్ సెంటర్ తీసుకువెళ్ళాల్సిన అవసరమే లేదు. జస్ట్ మనం ర్యామ్ ఆన్లైన్లో కానీ షాప్లో నుంచి కానీ కొనుక్కొని మనం ఫిజికల్గా మన ఓన్గా మనం ర్యామ్ని అప్గ్రేడ్ చేసుకోవచ్చు. అది నేను మీకు ఈ వీడియోలో చూపిస్తున్నాను. టెకీస్, ముందుగా మన ల్యాప్టాప్లో మనకి ర్యామ్ ఎంత ఉందో చూడాలి. అండ్ మన సిస్టమ్ ర్యామ్ ఎంత కన్జ్యూమ్ చేస్తుంది అంటే ఎంత యూజ్లో ఉంటుందో దాని యొక్క పెర్ఫార్మెన్స్ మొత్తం చూడాలి అంటే ముందుగా మనం మన సిస్టంలో టాస్క్ మేనేజర్ ఓపెన్ చేయాలి. టాస్క్ మేనేజర్ ఓపెన్ చేయాలి అంటే మనం డౌన్లో ఉన్న టాస్క్ బార్ మీద రైట్ క్లిక్ చేస్తే మనకి టాస్క్ మేనేజర్ ఆప్షన్ ఓపెన్ అవుతుంది. ఇప్పుడు ఈ టాస్క్ మేనేజర్లో మనకి పర్ఫార్మెన్స్ ఆప్షన్ మీద క్లిక్ చేస్తే మనకి ఇక్కడ CPU, మెమొరీ, డిస్క్, ఈథర్నెట్, వైఫై ఈ 5 ఆప్షన్స్ యొక్క పర్ఫార్మెన్స్ మనకు చూపిస్తుంది. ప్రజెంట్ ఎంత కన్జ్యూమ్ చేస్తుంది, ఎంత ఫ్రీగా ఉందో మనకి చూపిస్తుంది. ఇందులో మెమొరీ వచ్చేసి ర్యామ్ అండి. మనకి ఇప్పుడు టోటల్ ర్యామ్ వచ్చేసి 3.9GB అంటే మ్యాక్సిమం 4GB. ఇక్కడ 64% అనేది మనకి ర్యామ్ కన్జంప్షన్ అంత ప్రజెంట్ యూజ్లో ఉంది. 2.5GB యూజ్లో ఉంది. అండ్ మీకు ఇక్కడ రైట్ సైడ్లో చూస్తే 4.0GB DDR3 4GB ర్యామ్ ఉంది. DDR3 అంటే ర్యామ్ యొక్క మోడల్. అండ్ డౌన్లో మీరు చూస్తే కనుక ఇన్ యూజ్ 2.4GB, అవైలబుల్ 1.4GB అంటే 2.4GB యూజ్లో ఉంది, 1.4GB ఫ్రీలో ఉంది. అండ్ పక్కన స్లాట్స్ యూజ్డ్లో 1 of 2 ఉందండి. అంటే 2 స్లాట్స్లో 1 స్లాట్ యూజ్లో ఉంది, 1 స్లాట్ ఫ్రీలో ఉంది. సో ఫ్రెండ్స్, ఇప్పుడు మనం ఈ సెకండ్ స్లాట్లో కూడా మనం ర్యామ్ వేసి అప్గ్రేడ్ చేసుకోవచ్చు ర్యామ్ని. అది ఎలాగో ఇప్పుడు మనం చూద్దాం. సో టెకీస్, నేను ఇప్పుడు ఈ ర్యామ్ని కొనుక్కున్నాను. ఈ ర్యామ్ వచ్చేసి 4GB అండ్ బ్రాండ్ వచ్చేసి ఎల్పిడా బ్రాండ్. దీనికి మనకి DDR3 అని చెప్పాను కదండి. ఈ DDR3 అనేది ఇక్కడ PC3L అనే మోడల్ మీద ఉంటుందండి. ఈ PC3L అనేది DDR3కి ఈక్వల్. అండ్ ఈ ర్యామ్ని నేను 4GB ర్యామ్ని ఈ ల్యాప్టాప్లో ఇన్సర్ట్ చేయాలనుకుంటున్నాను. మనం ర్యామ్ని ల్యాప్టాప్లో ఇన్సర్ట్ చేయాలి అంటే ముందుగా మన ల్యాప్టాప్ యొక్క బ్యాక్ ప్యానల్ అంటే బ్యాక్ సైడ్లో ఉన్న ప్యానల్ని స్క్రూస్ ఉంటే స్క్రూస్ అండ్ క్లిప్పింగ్స్ ఉంటే క్లిప్పింగ్స్ మనం లూజ్ చేసుకొని ఓపెన్ చేయాలి. ఆ బ్యాక్ ప్యానల్ ఓపెన్ చేసిన తర్వాత మనకి ఈ విధంగా కనబడుతుంది. అండ్ ఈ ర్యామ్ని ప్రజెంట్ నేను ఈ సిస్టంలో ఇన్సర్ట్ చేసి ర్యామ్ అప్గ్రేడ్ చేయాలనుకుంటున్నాను. మీరు చూస్తున్నట్టయితే స్క్రీన్లో గ్రీన్ కలర్లో ఇంకో ర్యామ్ ఉంది. అది ఆల్రెడీ 4GB ఉంది. అండ్ ఈ 4GB యాడ్ చేస్తే నాకు టోటల్ వచ్చేసి 8GB ర్యామ్ అయింది. సో నేను ఈ ర్యామ్ని ఇప్పుడు ఇన్సర్ట్ చేశాను. అండ్ టోటల్ నాకు ఇప్పుడు 2 ర్యామ్స్ ఉన్నాయి. 2 ర్యామ్స్లో 4GB అండ్ 4GB. ఈ 2 ర్యామ్స్ వచ్చేసి 8GB ఉంది. ప్రజెంట్ నేను ఒకసారి నా సిస్టమ్ ఆన్ చేసి ఇప్పుడు చెక్ చేస్తాను 8GB అప్గ్రేడ్ అయ్యిందో లేదో మనకు తెలిసిపోతుంది. అండ్ మీరు ముఖ్యంగా గుర్తుపెట్టుకోవాల్సిన విషయం ఏంటంటే ఎప్పుడైనా మన సిస్టంలో ర్యామ్ సపోర్ట్ చేయకపోతే మన సిస్టమ్ బూట్ చేసినప్పుడు అంటే రీస్టార్ట్ చేసినప్పుడు కానీ షట్ డౌన్ చేసి ఆన్ చేసినప్పుడు కానీ మనకి ఒక పాపప్ వస్తుంది. ర్యామ్ సపోర్ట్ చేయట్లేదు, మీరు కంటిన్యూ చేయాలనుకుంటున్నారా అని అడుగుతుంది.
మీరు కంటిన్యూ కొడితే కంటిన్యూ చేసిద్ది. లేదు ఒక్కొక్కసారి ఏంటంటే అసలు సపోర్ట్ చేయనప్పుడు మీకు డిస్ప్లే సిస్టమ్ పవర్ ఆన్ అయ్యిద్ది, కానీ మీకు స్క్రీన్ మీద మొత్తం బ్లాంక్ స్క్రీన్ వచ్చేసిద్ది. సో మీకు డిస్ప్లే ఏమవ్వదు, కనపడదు, మొత్తం బ్లాంక్గా ఉంటుంది. సో ఈ 2 రీజన్స్ మీరు గుర్తుపెట్టుకోవాలి. ఈ 2 రీజన్స్ మీకు వస్తే ఆ ర్యామ్ మీకు సపోర్ట్ చేయట్లేదు, మీరు వెంటనే ర్యామ్ని మార్చుకోవాలి. సో ఫ్రెండ్స్, మీరు ఈ 2 పాయింట్స్ని గుర్తుపెట్టుకోండి. అండ్ ఇప్పుడు నేను ఈ సిస్టమ్ ఆన్ చేశాను. ఇప్పుడు ఈ సిస్టంలో మనకి 8 GB ర్యామ్ అప్గ్రేడ్ అయిందో లేదో మనం చెక్ చేద్దాం. సిస్టమ్ ఆన్ చేశాను. ఇప్పుడు సేమ్ ఇందాక చెక్ చేసినట్టే టాస్క్ మేనేజర్లోకి వెళ్తాం. నెక్స్ట్ పర్ఫార్మెన్స్లోకి వెళ్ళి ఆ పర్ఫార్మెన్స్లో మనకి ర్యామ్ ఎంత కన్జ్యూమ్ అయింది అండ్ ఎంత ప్రజెంట్ చూపిస్తుందో అప్గ్రేడేషన్ మనం చెక్ చేద్దాం. సో ఇప్పుడు మీరు చూసినట్టయితే మనకి ర్యామ్ వచ్చేసి 7.9 GB చూపిస్తుంది, అంటే మ్యాక్సిమం 8 GB. అండ్ 28% ప్రజెంట్ యూజ్లో ఉంది, 2.3 అనేది. సో ఫ్రెండ్స్, మనకి ఇప్పుడు ఏంటంటే ర్యామ్ అప్గ్రేడ్ అయిందని అర్థం, 8 GB చూపిస్తుంది కాబట్టి. సో ఇన్ యూజ్ 2.2 GB ఉంది, 5.6 GB ఫ్రీలో ఉంది. స్లాట్స్ యూజ్ వచ్చేసి 2/2, అంటే 2 స్లాట్స్లో 2 ర్యామ్స్ మనం అప్గ్రేడ్ చేసాం. సో ఇలా మనం ఒకసారి లెఫ్ట్ సైడ్లో కూడా రైట్ సైడ్లో కూడా చూస్తే 8.0 GB 8 GB అండ్ DDR3, ఇది కూడా DDR3లోనే ఉంది. సో మనం ఇలా ర్యామ్ని మన సిస్టంలో అప్గ్రేడ్ చేయొచ్చు. సో ఫ్రెండ్స్, ఇప్పుడు మనం ఏంటంటే ర్యామ్ అప్గ్రేడ్ చేసిన తర్వాత మనకి మెయిన్ అడ్వాంటేజెస్ ఏంటంటే మనకి బూటింగ్ టైం అండ్ బ్రౌజింగ్ టైం అండ్ సిస్టమ్ ఆపరేటింగ్ టైం మనకి చాలా వరకు సేవ్ అవుతుంది అండ్ టైం వేస్ట్ అవ్వదు. మనకి ఏదైనా వర్క్ ఉంటే అదే మనకి కొంచెం స్మాల్ టైంలోనే అయిపోతుంది. సో ఫ్రెండ్స్, ఇలా మనం మన ఓన్గా ఏ ప్రాబ్లం లేకుండా మనం ర్యామ్ని అప్గ్రేడ్ చేసుకోవచ్చు. అండ్ ఇంకోటి ఫ్రెండ్స్, మీకు మరిన్ని అప్డేట్స్ కోసం, మరిన్ని వీడియోస్ కోసం మీరు మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఫ్యూచర్